พี่น้อง วันที่ 5 ธันวา อ้าว นอกจากเป็นวันพ่อแห่งชาติแล้ว เป็นวันเกิดของพระเอกท็อป นรากร พระเอกเสียงอ้อนท็อป นรากร ผู้นำทีมแห่งระเบียบวาทะศิลป์ เต้าพี่ เต้าพี่ พี่น้องเอ๋ย แห่งระเบียบวาทะศิลป์ แล้วมาเขียนโพสต์เมื่อวานนี่ Happy birthday to me สุขสันต์วันเกิดนะตัวผม พะนะว่านั่นน่ะ โอ้ย ให้มีความสุขความเจริญเด้อ บักหล่าคำแพงอีพ่อ พระเอกเสียงอ้อนท็อป นรากร พระเอกรูปหล่อหน้าตาดี เสียงดี ลีลาการแสดงนี่สุดยอด ยิ้มนี่หวานหวาน ว่าแม่นน้ำตาลป้อนก็บ่ปาน อีพ่ออีแม่ข่อยเอ๋ย ใส่ชุดเพชรแต่งองค์ทรงเครื่องเข้าอีก อุ้ย ว่าแม่นเทพบุตรเทพดาหยาดฟ้ามาดิน เสียงร้องขึ้นนี่ขนคิงข่อยลุกยากยาก พี่น้องเอ๋ย บ่แม่นปากแจ้งเว้าเป็น หูเหม็นเว้าม่วนดี ซุมเจ้าไปฟังโลดบ่เชื่อข่อย ซุมเจ้าไปเบิ่งหน้าเวทีโลดบ่เชื่อข่อยนั่นน่ะ เห็นลาวอยู่ทางล่างนี่ อุ้ย พ่ออีแม่เอ๋ย เฮาเบิ่งขึ้นไปเทิงเวที มาหล่อคักแท้ คำแพง กรแก้ว เขียงหมูตัน พันหมูดอน Happy birthday to you เด้อ Happy birthday to พระเอกนรากร เด้อ คำแพงอีพ่อ วันที่ 5 ธันวา ปานนั้นก็ไปแสดงอยู่จังหวัดโคราชนี่ วันที่ 5 นั่นน่ะ ไปแสดงอยู่วัดสะปทุม ตำบลโชคชัย อำเภอโชคชัย จังหวัดนครราชสีมา มื้อนั้นอีพ่อเปียก็ไปขอพรอีพ่อเนาะ ให้มากกมาบัง ให้มากั้งมาเหลี่ยม เฮียนนำพ่อก่อนำครู กี่กะปู มีวาดปูสาด มีเหลี่ยมมีลาย อย่าได้ลุยบุญลุยคุณ ครูบาอาจารย์ผู้เป็นพ่อพร้อม ไปขอพรจากพ่อเปีย พ่อเปียก็อวยพรให้ลูกชายฮุ่งเฮืองเหลียงเหลี่ยม พี่น้องเอ๋ย ให้เจริญเจริญเด้อ คำแพงอีพ่อ สาธุ เทพธรไทยในพื้นแผ่นปัตตภี องค์ผู้มีผู้เรืองฤทธิ์สถิตในดินนี้ มื้อนี้วันเกิดท็อป นรากร เจ้าสิเอาพรชัยมาส่ง ขอองค์พุทโธเจ้าพระธรรมพร้อมพระสงฆ์ สิ่งศักดิ์สิทธิ์อยู่ทรงก้ำกายแดนใด มาอวยพรชัยแด่ท็อป นรากร ในวันนี้ ให้มีอายุยืนยาวมั่น วรรณังใสสีสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นเหลือ การงานราบรื่นสมหวังแท้ทุกประการเด้อ สาธุ คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึงเด้อ มั่นยืน มั่นยืน แข็งแรง แข็งแรงเด้อ คำแพงอีพ่อ ให้ได้เป็นซุปตาร์เด้อ เป็นซุปเปอร์สตาร์เมืองไทยเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ